హాయ్ హలో నమస్తే గుడ్ మార్నింగ్ గుడ్ ఆఫ్టర్నూన్ అండ్ గుడ్ ఈవినింగ్ మీరు వింటున్నారు ప్రవాసాంత గుండె చెప్పులు తెలుగు ఎన్ఆర్ఐ రేడియో ఈ రోజు ఒక స్పెషల్ షో అండి మనకు ఒక గెస్ట్ ఆర్జే వచ్చేసారు చిన్నారి వచ్చేసారు మీ అందరి కోసము వారిని ఒకసారి వెల్కమ్ చెప్పేద్దామా చిన్నారికి హాయ్ నీల్ వెల్కమ్ టు తెలుగు ఎన్ఆర్ఐ రేడియో థ్యాంక్ యూ ఆంటీ ఫర్ హ్యావింగ్ మీ ఆన్ యువర్ షో Can I also say hi, hello to Telugu Nare radio listeners? Sure, Neil, you can. Hi, hello, namaste, good morning, good afternoon, good evening. Meeru vintunnaru Telugu Nare radio. Manam Prabhasanthula Gunde Cheppudu. Nenu mi RJ Neil, mi guest in Telugu Nare radio from California, USA. Wow, Neil, that's super. Chala ba cheppam nuvu. So, yen chestunnaru Neil, how are you today? What are you doing today? I'm like doing fine today. So chala excited ga unnava ivala guest RJ ga? Yeah. So em chestunna nuvu em class edutunnavu? I am in second grade. Second grade which school? I go to Costa Elementary School. Oh, very good, very good. So do you have any siblings? Chelli tammudu evarana unnara niku? I do. What is your sibling name? Nisha. So what is she doing? How old is she? She is 2 years old. Oh, so you enjoy playing with her? Yeah. Okay, em aadta chelito ni em enjoy chestavu? I enjoy like drawing with her and playing with her. Okay. So what are your hobbies? My hobbies are reading books, playing mini golf, and love playing with watercolors. Watercolors. Okay. Other than that, ee hobbies ka inka hobbies unnaya? No. No. So what do you do in your leisure time? Khali time em chestunta nuvu? I like read books. What type of books do you read? I read story books, chapter books, and even slokam books. శ్లోకం ఓకే సో అయితే మాకు ఏమైనా శ్లోకం మాకు చెప్తావా ఓకే శుక్లాం భద్రం విష్ణుం ససివర్ణం చతుర్భుజం ప్రసన్న వదనం ధ్యాయే సర్వ విఘ్నోపశాంతహే అగజానన పద్మార్కం గజానన మహర్నిశం అనేక దంతం భక్తానాం ఏకదంత ఉపాస్మహే సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్ భవతు మే సదా. వావ్ నీల్ సూపర్ చాలా చాలా బాగా చెప్పావు తెలుసా నీకు క్లాప్స్ వేయాలి మరి ఇప్పుడు ఇంత బాగా చెప్పావు కదా ఓకే అదిగో చూసావా నీకోసం బోల్డ్ అని క్లాప్స్ వచ్చేసాయి వెరీ గుడ్ జాబ్ అండ్ నీల్ ఇంకేం చేస్తుంటావు ఆర్ యు లెర్నింగ్ ఎనీ మ్యూజిక్ ఆర్ సంథింగ్ యా మాకు ఏమైనా పాడు వినిపిస్తావా మ్యూజిక్ లోని శక్తి సహిత గణపతిం శంకరా విసేవితం విరక్త శకల మునివరం సురరాజ వినుత గురు గుహం భక్తాలే పోషకం భవసుతం వినాయకం భక్తి ముక్తి ప్రదం భూషింతంగం రక్త పదాంబుజం భావయమే శక్తి సహిత గణపతిం గా గ గ మ గ రి స రి సా ని స రి ని స రి గ స గా గ గ మ గ రి స రి సా రి గ మ గ రి గ స ప స ని స ని ని ప ష గ రి రి గ రి ని ప స గ రి ప ద ప మ ప మ గ మ గ రి స రి స ని స ని ప ద ని స గా గ గ మ గ రి స రి సా వావ్ ఎంత బాగుందో ఎంత క్యూట్ గా స్వీట్ గా పాడవో తెలుసా నీల్ చాలా చాలా బాగుంది నీది థ్యాంక్ యూ ఆంటీ మరి ఇంకేం చేస్తుంటావు ఇంట్లో ఎవరెవరు ఉంటారు మీ ఇంట్లోని ఐ హావ్ మై మామ్ మై డాడ్ మై సిస్టర్ మై గ్రాండ్మా అండ్ గ్రాండ్పా జస్ట్ కేమ్ టు విజిట్ మీ వెరీ గుడ్ నువ్వు అయితే అమ్మమ్మ తాతగారు వాళ్ళతో ఎంజాయ్ చేస్తావా టైం అంతా ఆడుకుంటావా వాళ్ళతోని yes So what do you play? ఏ గేమ్స్ ఆడతావు అమ్మమ్మ తాతగారు వాళ్ళతోని? Yeah. With my
I meant with my grandfather, I play something called Snakes and Ladders. Oh, very good, very good. Na mara amma tho nen chestavu? I make orange juice with her. Good. నీకు తెలుసా ఆరెంజ్ జ్యూస్ ఎలా చేయాలో తెలుసా నీకు? యా. మరి మాకు చెప్తావా ఆరెంజ్ జ్యూస్ ఎలా చేయాలో? మేము నేర్చుకుంటాము. Okay. You will need a juicer, two oranges, and a knife. Okay. First step, cut the oranges in half with the knife. Then, squeeze the orange with the juicer and voila! You get orange juice. So, చాలా ఈజీ అన్నమాట. Just orange, one knife తీసుకొని, two pieces కింద కట్ చేసి squeeze చేయటం అంతేనా? Yeah. So, easy. Very good. అయితే నీకు cooking కూడా వచ్చింది. ఇంకేం చేస్తావు cooking లో? It's Maggie. Oh, okay. Next, what ninken chestavu cooking lo ni? Ka rice even cook chestava, biryani cook chestava, em chestavu nuvu? Biryani. Avuna, okka nimisham neel manaki biryani ela cheptna ela cheyalo cheppe mundu manaki oka aatmeelu vacharu maatladama vallatoni. Okay. శ్లోకాలు చాలా బాగా పాడాను అన్న. చాలా అంటే చాలా బాగా పాడావు. శుక్లాం భరదృష్ణ చాలా చాలా బాగా పాడావు. నిజంగా మీరు అమెరికాలో ఉండి కూడా మన తెలుగు సంస్కృతిని మర్చిపోకుండా పద్యాలు వేసుకోవటం శ్లోకాలు వేసుకోవటం నిజంగా మా అందరూ చాలా చాలా సంతోషంగా ఉంది. కీప్ ఇట్ అప్ అందరూ కూడా. అప్పుడప్పుడు సౌజన్య గారు పిల్లలందరూ ఎలా నేర్చుకున్నారు అక్కడ? ఎంత టైం ఎలా స్పెండ్ చేస్తున్నారు అక్కడ? అలాగే నేర్పేవాళ్ళు ఎలా ఉన్నారు? ఎలా నేర్చుకున్నారు? ఫస్ట్ ఏంటంటే దానికి పేరెంట్స్ డెడికేషన్ ఉండాలి. పేరెంట్స్ కూడా ఓపిక్ గా పిల్లలతో కూర్చొని ప్రాక్టీస్ చేయించడం అవన్నీ చేయించాలి. అది పేరెంట్స్ అండ్ కిడ్స్ ఇద్దరు ఉంటే తప్ప కుదరదు మనకి. అసలు అక్కడ అట్మాస్ఫియర్ అంత డిఫరెంట్ కదా మన తెలుగు ఇంగ్లీష్ కి. అలాంటి వాతావరణం కూడా పిల్లలు ఇలా పాటలు పాడటం, ఇలా శ్లోకాలు చెప్పటం, పద్యాలు చెప్పటం నిజంగా చాలా గ్రేట్. అది నేర్పే వాళ్ళని బట్టి ఉంటుంది, పిల్లలకి ఉన్న ఇంట్రెస్ట్ బట్టి ఉంటుంది, పేరెంట్స్ ఇంట్రెస్ట్, ఇవన్నీ మూడు కలిస్తేనే కుదురుతాయి. సో నీల్ అంకుల్ ఏమంటున్నారా, నీకు అర్థమైందా? అంకుల్ అంటున్నారు నువ్వు ఇంత చక్కగా అమెరికాలో ఉండి తెలుగు ఇంత చక్కగా శ్లోకాలు చెప్తున్నావు, వెరీ గ్రేట్ అని అంటున్నారు. సో వాట్ డు యు వాంట్ టు సే టు అంకుల్? అంకుల్, కెన్ యు సింగ్ ఎ సాంగ్ ఫర్ మీ? ఆర్ యు? యా. దేవన్న? మీరే పాడాలంట. ఓకే. వేష మొదటి అడుగు అమ్మ వేలే ఊటగా, నేర్చ మొదటి పలుకు అమ్మ వేరే ఆదిగా, నాలో అణు అణువు ఆలయంగా మారగా, నిత్యం కలుసుకోన అమ్మ రుణమే తీరగా, తోడుండగా నన్ను దీవించే కన్న ప్రేమ కీడన్నదే కనిపించే నా ఎన్నడైనా, చిరులొలికించే చిన్ని నవ్వులే మణిమాణిక్యాలు, చీకటి ఎరగని బాబు కన్నులే మలగని దీపాలు, బుడిబుడి నడకల తప్పటడుగులే తరగని మాన్యాలు, చిటిపొటి పలుకుల ముద్దు మాటలే మాధల ధాన్యాలు, ఎదగాలి ఇంతకు ఇంత ఈ పసుకునా, ఏలాలి జగమంతా ఎప్పటికైనా, మహారాజులా జీవించాలి నిండు నూరేళ్ళు, చిరులులికించే చిన్ని నవ్వులే మణిమాణిక్యాలు, చీకటి ఎరగని బాబు కన్నులే మలగని దీపాలు. నిజంగా సోజని గారు మన అదే మన అమృత గారి ప్రజ్ఞలు కూడా చిన్న చాలా చిన్న చిన్న పిల్లలందరూ చాలా బాగా పాడుతుంటారు. అప్పుడు వింటూ ఉంటాను. అలాగే పిల్లలందరికీ సంస్కృత శ్లోకాలు ఎలా వచ్చాయి చాలా ఆశ అనిపిస్తుంది అమ్మ. సత్రన్ గారు మనకి నీల్ ఏదో టాపిక్ తెచ్చాడంట, అడుగుదాం ఒకసారి ఆ టాపిక్ ఏంటో. తప్పకుండా ఓకే అడుగుదాం. నీల్, వాట్ ఈస్ ద టాపిక్ ఫర్ టుడే? టుడేస్ టాపిక్ ఇస్ అబౌట్ హాబీస్.
మీ హాబీస్ మీ హాబీస్ గురించి చెప్పండి హాబీస్ జస్ట్ ఇలా సింగింగ్ అన్నయ్యా ఇలా సార్ అప్పుడప్పుడు ఇలా చిన్న పాటలు పాడుకోవడమే అదే హాబీ అంతగా ఇంకేం లేదు సో ఓకే థ్యాంక్ యూ సత్యనారాయణ గారు థ్యాంక్ యూ చెప్తావు అంకుల్ కి మనం ఇంకొక ఆర్టీల్తో మాట్లాడదాం కార్తికేయ కార్తికేయ ఇలాగే సంగీతం నేర్చుకుంటూ ఇలా మంచి మంచి శ్లోకాలు నేర్చుకుంటూ మా అందరికి వినిపించాలని మనస్ఫూర్తిగా నువ్వు మంచి పొజిషన్ వెళ్ళాలి మన ఇండియా పేరు కూడా అక్కడ అమెరికాలో తీసుకురావాలి బాగా అక్కడ అభివృద్ధి చెందాలి మన అమెరికా ఇండియా పేరు కూడా అక్కడ పేరు తీసుకురావాలి నీ ద్వారా కూడా మన అందరి కిడ్స్ ద్వారా అన్న కోరిక ఓకే ఆర్ యు హ్యాపీ కార్తికేయ అంకుల్ ఇస్ బ్లెసింగ్ యు బై బై ఆల్ ది బెస్ట్ ఆల్ ది బెస్ట్ థాంక్యూ సో మనకి ఇంకొక ఫ్రెండ్ వచ్చేసారు మాట్లాడదామా వాళ్ళతోని ఓకే యా నమస్తే ఎవరండి ఆత్మీయులు హలో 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 ఎవరు మాట్లాడుతున్నారు ఇండియా ఫ్రమ్ వైజాగ్ అదిగో ఇండియా నుంచి ఇంకొక అమ్మమ్మ కాల్ చేశారు మాట్లాడు నీలు నువ్వు హాయ్ నీలు హాయ్ నమస్కారం అండి బాగున్నారా బాగున్నానమ్మా నువ్వెలా ఉన్నావు I'm good. Good. అయితే నేను కష్టపడుతున్నా సిగ్గం కాక Yes. దాసులపై పంతంబున మకరి బత్తి బాధింపంగా శ్రీకాంతుడు చక్రం బంపెను దంతావళి రాజుగాయ తత్తత్రేయ చాలా బాగుంది నీకు ఎవరు నేర్పిస్తారు ఇవన్నీ మై గ్రాండ్ మదర్ గ్రాండ్ ఫాదర్ మరి గ్రాండ్ మదర్ మరి ఇంకేం నేర్పిస్తారు శ్రీరాముని దయచేతను ఆరుదిగా సకల జనులు నారాయణగా ధారాళమైన నేతలు నోరుగా జవులు పుట్ట నువ్వు విన్న సుమతి సూపర్ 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 చైల్డ్ సూపర్ చైల్డ్ చాలా బాగుంది అయితే నువ్వు ఇంట్లో తెలుగు మాట్లాడతావా ఇంగ్లీష్ మాట్లాడతావా ఐ వాంట్ టు టాక్ ఇంగ్లీష్ అయితే నువ్వు టాపిక్ నీళ్ళు నువ్వు టాపిక్ చెప్పావు కదా ఒకసారి అమ్మమ్మ గారికి టాపిక్ చెప్తావా మళ్ళీ మీ హాబీస్ ఏంటి నాక రామాయణం భారతం చదవడం సరేనా భక్తి భక్తి ఛానల్ చూడడం పూజ చేసుకోవడం మిగతా హ్యాబిట్స్ అన్ని ఉన్నాయి పెయింటింగ్ అవ్వచ్చు సూయింగ్ అవ్వచ్చు అమ్మమ్మకి బోల్డ్ హాబీస్ ఉన్నాయంట నీ సింగింగ్ వచ్చు నీకు చిన్న పాట పాడతానే రెండు లైన్లు కెన్ యూ సింగ్ అ సాంగ్ అదే అదే అమ్మమ్మ నీకోసం పాట పాడతాను అంటున్నారు ఓకేనా నీల్ ఓకే యా పాడమ్మ బుద్ధి బుద్ధి పాపాయి బుల్లి బుల్లి పాపాయి బుద్ధి బుద్ధి పాపాయి బుల్లి బుల్లి పాపాయి నీ పోసిన ఊళ్ళలో పూసే పున్నమి వెన్నెలలో బుద్ధి బుద్ధి పాపాయి బుల్లి బుల్లి పాపాయి బాగుందా థ్యాంక్ యూ అమ్మమ్మ గారు బాగుందా పాట ఇట్స్ వెరీ గుడ్ వెరీ గుడ్ థ్యాంక్ యూ అమ్మ థ్యాంక్ యూ సో మచ్ కాల్ చేసినందుకు తర్వాత కథ ఏదైనా వచ్చిన చెప్పమని అలాగే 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 ఓకే సరే గుడ్ నైట్ గుడ్ నైట్ బాయ్ సో నీల్ చూసావా మనకి ఎంత మంది ఫ్రెండ్స్ కాల్ చేస్తున్నారు యా సో హౌ ఆర్ యు ఫీలింగ్ ఇంత మంది ఫ్రెండ్స్ తో నీ మాట్లాడుతున్నావు కదా హౌ ఆర్ యు ఫీలింగ్ నౌ I'm feeling good. You're feeling good? Okay. So shall we take a small... Okay, 1 minute. Man ke avaro aatmi lustu natu gunaru. So shall we take a small break, Neil, here? Sure. Okay. Okay, 1 minute. Man ke inko friend ho chayar anta. Walta maatadi break tis kudam. Sari na? Okay. Hi, Andy. Namaste. Evar maatlat naru?
హలో, ఎవరండి ఆత్మీయులు మొబైల్లో ఎవరున్నారు? హలో హలో హలో, ఎవరు మాట్లాడుతున్నారు? నేను దండ్రెడ్డి అండి. దండ్రెడ్డి గారు? ఓకే ఓకే దండ్రెడ్డి గారు, మీది మొబైల్ వచ్చారు కానీ వాయిస్ వినిపించలేదు. ఇక మాట్లాడండి దండ్రెడ్డి గారు, నీళ్ళు ఉన్నాడు. హాయ్ అంకుల్. హలో కార్ హలో కార్తిక్ అయ్య, గుడ్ ఆఫ్టర్నూన్. ఐ యామ్ డూయింగ్ గుడ్. గుడ్ ఆఫ్టర్నూన్ అన్నారు వాళ్ళకి, ఇప్పుడు ఆఫ్టర్నూన్ వాళ్ళకి. ఓకే, సో గుడ్ ఆఫ్టర్నూన్ అన్నారు, మాట్లాడండి మీరు. బాగున్నారా? చాలా బాగున్నా. ఇవాళకి టాపిక్ మీ హాబీస్ ఏంటి? ప్లేయింగ్ షటిల్, స్విమ్మింగ్, బుక్స్ రీడింగ్, వాచింగ్ టీవీ అండ్ మెనీ మోర్. కెన్ యు అంకుల్ కెన్ యు సింగ్ ఎ సాంగ్? కెన్ యు సింగ్ ఎ సాంగ్? పాట పాడగలరా అని అడుగుతున్నాడు. నో నో, ఓన్లీ బాత్రూమ్ సింగింగ్. అంకుల్ అంకుల్ ఇస్ సేయింగ్ దట్ హీ కెన్ సింగ్ ఓన్లీ నార్మల్లీ. ఓకే, పాపం చిన్న లైన్ పాడేసాడు, బాబు హ్యాపీ అయిపోతాడు అప్పుడు. దట్స్ ఓకే. ఆర్ యు ఇంట్రెస్టెడ్? ఐ యామ్ ఇంట్రెస్టెడ్. దిస్ ఇస్ ది ప్రైవేట్ ఆల్బమ్ సాంగ్, టూ లైన్స్ ఓన్లీ ఐ యామ్ సింగింగ్. ఓకే, థాంక్యూ. నా ప్రాణమా నన్ను వీడిపోకుమా, నీ ప్రేమలో నన్ను కరుగనీకుమా, పదే పదే నా మనసే నిన్నే కలవరిస్తోంది, వద్దన్నా వినకుండా నిన్నే నిన్నే కోరుకుంటుంది. డు యు నో దిస్ సాంగ్? థ్యాంక్ యూ దండ్రెడ్డి గారు, చక్కగా మా పాడారు, బాబుతో చక్కగా మాట్లాడారు, థ్యాంక్ యూ సో మచ్ అండి. బాగా మాట్లాడుతున్నాడు బాబు కూడా. అవునవును అవును, చక్కగా ఇంట్రెస్ట్ ఉన్న వాళ్ళని ఇలా తెద్దామని ఈరోజు నీళ్ళని తీసుకురావడం జరిగింది. థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్. యా సో నీల్, నౌ విల్ టేక్ అ స్మాల్ బ్రేక్ అండ్ కమ్. ఓకే ఓకే, ఒక మంచి పాట వినేసి వచ్చేద్దాము, ఆ తర్వాత మళ్ళీ షో కంటిన్యూ చేద్దాం, సరేనా? ఓకే ఓకే. సో వింటున్నారు కదండి చక్కగా మనకి చిన్నారి నీల్ ఎంత చక్కగా మాట్లాడుతున్నాడో. సో మళ్ళీ బాబుతో మాట్లాడనుకున్నా కూడా మీరు కాల్ చేయొచ్చు. మీరు కాల్ చేయడానికి నేను నెంబర్ చెప్పలేదు కదా. సో ఇండియా నుంచి అయితే 9705222005, అమెరికా నుంచి అయితే 9197012005, అలాగే యూకే నుంచి అయితే 1155222005 నెంబర్స్ కి కాల్ చేయొచ్చు, లేదా స్కైప్ నుంచి కూడా కనెక్ట్ అయ్యి తెలుగు అనే రేడియోకి మీరు కాల్ చేసి మాట్లాడచ్చు. సో ఇప్పుడు ఏంటి, నువ్వు ఇంకా ఏమైనా పాడతావా మాకు? పాట ఏమైనా పాడతావా, లేకపోతే మ్యూజిక్ సంగీతంలో ఏమైనా పాట పాడి వినిపిస్తావా మాకు? ఓకే. సారిగా మా పాప దాని సాసని దాపా మాగా మాదా మారిగా పాగా సా రే మారీ నీ సాసా. సారిగా మా పాప దాని సాసని దాపా మాగా మాదా మారిగా పాగా సా రే మారీ నీ సా sa pa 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 ma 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 ga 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 ri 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 pa pa da pa ma ma pa ma ga ga ma ga ri ri ga ri sa ri ga ma pa pa. Wow, ne ne amale meenakshi సుందరేశ్వర సాక్షి శంకరి గురు గుహ సముద్భవ శివేవ పామరమోచని పంకజలోచని పద్మ సనపాణి హరిలక్ష్మీ వినుతే శాంభవి శ్యామలే మీనాక్షి. సూపర్ సూపర్ నీల్, చాలా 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 బాగా పాడు, ఎంత క్యూట్ గా పాడావు తెలుసా. మనకి ఇప్పుడు ఇంకొక ఆత్మీయులు వచ్చారు, వాళ్ళతో మాట్లాడదామా? ఓకే యా.
హాయ్ కాజబ ఎలా ఉన్నారు? బాగున్నారా? హాయ్ అండి, నమస్తే అండి. మీకు శుభ సాయంత్రం. శుభ సాయంత్రం. మాకు శుభ మధ్యాహ్నం. ఇప్పుడు మార్నింగ్ అవుతుంది. కాజాబాయ్ మనకి ఈ రోజు ఒక చిన్న గెస్ట్ వచ్చారు, వాళ్ళతో మాట్లాడతారా మీరు? నీల్ వింటున్నానండి. చాలా చక్కగా మాట్లాడుతుంది పాప. నమస్కారం బాబు. బాగున్నానమ్మా. చాలా చక్కగా పాడుతున్నా. థాంక్ యూ. నీల్ అయితే నువ్వు మరి అంకుల్ టాపిక్ చెప్తావా? మీ హాబీస్ ఏంటి? హాబీసా? చిరంజీవి సినిమాలు చూడటం, ఎన్ఆర్ఐ రేడియో వింటాం, నీలాంటి గెస్ట్ తో మాట్లాడటం. సో నీల్, మరి కాజా గారు మీరైనా ఒక పాట పాడతారా నీల్ కోసము? తను నా కోసం పాట పాడితే నేను రిక్వెస్ట్ అయిపోతాను. రిక్వెస్ట్? తను మీకు బిర్యానీ చేయడం నేర్పిస్తాడంట, నేర్చుకుంటారా మీరు? కాదు, తన ఒక ట్రిక్ చెప్తాడు, అది ఎలా చెయ్యాలో నేర్చేసుకోండి, ఈజీ అయిపోతుంది. చాలా ఈజీ ట్రిక్. నీళ్ళైతే చెప్పమ్మ అంకుల్ కి బిర్యానీ ఎలా చెయ్యాలో చెప్పు. హౌ టు మేక్ బిర్యానీ? ఫస్ట్ యు గో టు ద రెస్టారెంట్, దెన్ యు బ్రింగ్ ద బిర్యానీ ఫ్రమ్ ద రెస్టారెంట్, దెన్ పుట్ ఇట్ ఇన్ మైక్రోవేవ్, లెట్ ఇట్ హీట్, అండ్ దెన్ పుట్ ఇట్ ఇన్ ద ప్లేట్, అండ్ దెన్ ఎంజాయ్ విత్ పెరుగు పచ్చడి. ఆ రాజా గారు విన్నారా? విన్నాను విన్నాను. జస్ట్ ఏం లేదండి, మీరు హోటల్కి వెళ్ళి బిర్యానీ తెచ్చుకొని వేడి చేసుకుని తినడమే బాగుంది కదా. మామూలు కాదు, మాకు ఇవ్వండి. అప్పుడు వాళ్ళ ఇస్తే వద్దు, 10 పైసలు వాళ్ళం అండి, ఎక్కువ పెద్ద బిళ్ళ అని చెప్పి. చిన్న నాకు వద్దు, 10 పైసలు తీసుకునేవాడిని, అంత మాయకంగా వచ్చేవాడు. జనరేషన్ ఎలా ఉందో చూడండి. మీకే అన్ని నేర్పిస్తున్నారు, బిర్యానీ ఎలా చెయ్యాలో కూడా నేర్పించేశాడు ఇవాళ నీల్ మీకోసం. గ్రేట్ గ్రేట్. యా నీల్ అంకుల్ కోసం ఇంకో ఏదైనా పాట పాడతావా? ఈ సంగీతంది మళ్ళీ మళ్ళీ ఇది రాని రోజు పాడగలిగితే పాడతాండి, వింటాను. ఓకే, చిన్నారికి వస్తుందో లేదో ట్రై చేద్దాం మనం. ఓకేనా? ఇంకేదైనా పాట పాడిస్తాను. ఓకే మేడం. ఓకే ఓకే, థ్యాంక్ యూ ఖాజాబాయ్, థ్యాంక్ యూ సో మచ్ ఫర్ కాలింగ్. అంకుల్ కి థాంక్యూ చెప్తామని. అంకుల్ థాంక్ యూ. థాంక్ యూ బేబీ, ఆల్ ది బెస్ట్. సో చెప్పు నీల్, ఇంకా చూసావా నువ్వు అంకుల్ కి ఎంత బాగా బిర్యానీ చేయడం నేర్పించేసావో? నేను కూడా నేర్చేసుకున్నాను నీ దగ్గర బిర్యానీ ఎలా చెయ్యాలో. సో ఇంకేం చెప్తావు మాకు నీ హాబీస్ లో? ఇంకా నువ్వు స్నేక్ అండ్ లాడర్ తాతగారితో మాట్లాడతావు, ఆడతావు కదా, తాతగారితో ఆడేస్తావు కదా నువ్వు స్నేక్ అండ్ లాడరు. మరి అమ్మమ్మ దగ్గర ఇంకేం శ్లోకాలు నేర్చుకున్నావు నువ్వు? I learned the slokam. Shantakaram Bhujagasayanam Padmanabham Suresham Viswadaram Gaganasadrisham Megavarnam Shubhangam Lakshmikantam Kamalanayanam Yogi Hudyanagamyam Vande Vishnum Bhavabhayaharam Sarvalokekanadam. అబ్బో ఎంత బాగుందో నువ్వు పాడుతుంటే. ఇంకా క్యూట్ గా ఉంది నీళ్ళు, అసలు ఎంత స్వీట్ గా ఉంది తెలుసా నీ వాయిస్ కూడా. సో అయితే నువ్వు ఇప్పుడు ఖాళీ టైంలోని సంగీతం నేర్చుకుంటున్నావు, ఓకే, వాటర్ కలర్స్ చేస్తున్నావు, ఇంకేం చేస్తుంటావు ఖాళీ టైంలోని? వీడియో గేమ్స్. వీడియో గేమ్స్? వాట్ ద వీడియో గేమ్స్ యు లైక్? Angry Birds 2, Red Ball 4, and others. Oh my god, మనకి ఇంకో క్లవర్ ఫ్రెండ్ వచ్చేసారు, ఒకసారి వాళ్ళతో మాట్లాడదామా? Okay. Hello, ఎవరు మాట్లాడుతున్నారు? Hello, hi Neil. Welcome to NRA show. My name is Samanvi. Hi, how old are you? 7. You're 7? Do you want to sing a song? Yes. ముత్తుగారే యశోద ముంగిట ముద్యము వీరు దిద్దనాని మహిమాల దేవకీ సూతుడు. ముత్తుగారే యశోద ముంగిట ముద్యము వీరు దిద్దనాని మహిమాల దేవకీ సూతుడు. అంత నింత గొల్లే తాల అది చేతి మానేక్యాము పంత మాడే
హంసునీ పాలే వజ్రము అంత నింత గొల్లే తాలా అరిచేతి మాణిక్యము పంతమాలే హంసునీ పాలే వజ్రము కాంతుల మూడు లోకాల గరుడ పచ్చ పూస కాంతుల మూడు లోకాల గరుడ పచ్చ పూస చంతల మాలో నున్న చిన్ని కృష్ణుడు చెంతల మాలో నున్న చిన్ని కృష్ణుడు ముద్దుగారే యశోద ముంగిట ముద్యము వీడు బిద్దరాణి మహిమల దేవకీ సుతు. Wow, very good, Savanvi. Thank you. Can you also rhyme? Uh-huh. What should I say? Hey, Sami, nuvemna rhyme cheptava? Nuvemna mak rhyme cheptava? Lapithe inke enti ni hobbies an cheptava? See? Okay. Itsy bitsy spider. Spider spout. Down came the rain and washed the spider out. Out came the sun and dried up all the rain. And the itsy bitsy spider went on to the spider again. Very good, Sammy. Very good. Bound the nil, Sammy. Bound the nil. Yeah, it's very good, Samanvi. Thank you. సమ్మి మరి నీ హాబీస్ ఏంటి చెప్పలేదు మాకు నువ్వు. నా హాబీస్ ప్లేయింగ్ విత్ బాల్స్ అండ్ ప్లేయింగ్ విత్ మై మామ్ అండ్ డాడ్ అండ్ డాన్సింగ్ విత్ మై మామ్ అండ్ సింగింగ్ విత్ మై మామ్ అండ్ and hundreds of more playings. Very good, girl. Thank you, Sammy, for calling. Samanvi, what video games do you play? I play Stackball, Helix Jump, Dunk It, Twisty Road, Cooking 3D, Bed Sort, Numpers, and Worm Zone, Worm.io, Rolly Vortex, Snake VS Block, and Fundraise and stuff. So many games, Sammy. Oh my god, you play so many. I have a lot more. I play when my mom is doing show. So you, Sammy, you have time and then games use yourself, huh? Yep. Even I play when mom does a show. Oh, if I get bored with those kind of games, I download new games. Oh my god. Good job. Sammy, good my job. My mom's phone is running out of space with those games. Okay, thank you. Thank you, Sammy. Thank you for calling. Bye. All the best, Mia. థ్యాంక్ యూ. సో నీ మనకి ఇంకా ఇద్దరు ఫ్రెండ్స్ వచ్చేసారు, ఒకసారి వాళ్ళతో మాట్లాడదాం. హాయ్, ఎవరండి మొబైల్లోని? హలో హలో, ఎవరది మాట్లాడేది? హలో హలో, ఎవరు మాట్లాడుతున్నారు? ఆశీష్. ఆశీష్, ఎక్కడి నుంచి మాట్లాడుతున్నావు? నేను కాలిఫోర్నియా నుంచి. సరే, అయితే నీల్ ఉన్నాడు, నీల్తో మాట్లాడు. ఓకేనా? హాయ్ ఆశీష్. హలో నీల్. హలో నీల్, హౌ ఆర్ యు? ఐ యామ్ గుడ్. కెన్ యు సింగ్ ఎ సాంగ్? ఓకే. హౌ మచ్ డు యు వాంట్ మీ టు సింగ్ ఇట్? డు యు వాంట్ మీ టు సింగ్ ఎ హాఫ్ వే ఆర్ ఫుల్? బిగ్ ఫుల్. Big full? Full. I don't know about full, but I'll try something. Ashish, at least half way, and the Sagamena song part, Nana.
పడతా ఆల్ రైట్ మీరు ఎప్పుడు రెడీ అంటే అప్పుడు పడతా రెడీ రెడీ యూ కెన్ సింగ్ వెనకాల మ్యూజిక్ కాదు 1 2 3 గో అన్నాడు నువ్వు పాడు ఓకే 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 నీకాలని పట్టుకు వదల నన్నవి చూడే నా కళ్ళు ఆ చూపుల నల్లా తొక్కుకు వెళ్ళకు దయలేదా అసలు నీ కళ్ళకి కావాలి కాస్తాయే కటుకల నా కలలు నువ్వు నురుముతుంటే ఎర్రగ కంది చిందే లేసెగలు నా ఊపిరిగాలికి ఉయ్యలలుగుతూ ఉంటే ఉంగులలు నువ్వు నెట్టేస్తే ఎలా నిట్రచవంటే నిష్ఠురపు విలవిలలు సామజవర గమన నిన్ను చూసి మనసు మీద వయసుకున్న అదుపు చెప్ప తగున సామజవర గమన నిన్ను చూసి ఆగగలన మనసు మీద వయసుకున్న అదుపు చెప్ప తగున నీ కళని పట్టుకు వరల నన్నవి చూడే నా కళ్ళు ఆ చూపుల నల్ల తొక్కుకు వెళ్ళకు దయలేదా అసలు మల్లెల మాసమా మంచుల హాసమా ప్రతి మలుపులోన ఎదురు పడిన వన్నెల వనమా విరిసిన పించమా వినుల ప్రపంచమా ఎన్నెన్ని వన్నె చిందెలంటే ఎన్నగ వసమా అరె నాగాలే తరిగినా నా నీడే తరిగినా పలకవా బామా ఎంతో బతిమాలిన ఇంతే నా అంగన మదిమి నీటు మధురమైన మనవిని వినుమా సమజవర గమన నిన్ను చూసి ఆగగలన మనసు మీద వయసుకున్న అదుపు చెప్ప తగున సమజవర గమన నిన్ను చూసి ఆగగలన మనసు మీద వయసుకున్న అదుపు చెప్ప తగున అంతేనండి Wow, Ashish, super. Wow, thank you very much, Anna. You sing so well. Anna, what are your hobbies? My hobbies are reading, running, playing with friends, playing video games, and sleeping. Okay. What video games do you play? I don't know. There's one called Brawl Stars, and there's another one called Fortnite, and there's also another one called Study Geo. No, there are multiple. Okay. Thank you, Ashish. Thank you for calling. Yes. Good luck, Neo. Have a great day. Thank you, Anna. Bye. So, Nee, Mankinka, Inkuka Manchi, friend of Chesser, Walter, Koda, Matlad Dama. Okay. Khan Bhai. Hello, madam. Salam alaikum, Khan Bhai. Baunara. Waalaikum salam, madam. Manchu na, madam. Boy kuda mattu paada vartunnaru, madam. అప్పటి నుంచి షోయింగ్ టునా వాయిస్ నీల్ మంచి వాయిస్ ఉంది ఫ్యూచర్ కూడా మంచిగా ఉంది సక్సెస్ అయిపోతాడు అన్నమాట సింగర్ గా చూసావా నీల్ అంకుల్ ఏమంటున్నారు నీకు అంకుల్ నాట్ బ్రదర్ వియర్ ఆల్సో అంకుల్ అంటే మరి పరేషన్ ఐఎమ్ జస్ట్ అబ్బాయి ఎవరో తెలుసా నీకు అబ్బాయి ఎవరో తెలుసా ఈ మేడం ఇంటర్వ్యూ తీసుకొస్తుంది ఆ మేడం వాళ్ళ అబ్బాయి రిక్వెస్ట్ ఉంది మేడం నాకు శోభన మేడం తో కూడా ఇంటర్వ్యూ చేయాలని ఈ మేడం కడగాలనుకున్నా అట్లా తప్పకుండా మేడం వింటారు ట్రై చేస్తారు ఓకేనా ఎందుకంటే మన నీల్ మన తమ్ముడు తో మాట్లాడతా మేడం మేము జస్ట్ ఏజ్ డిఫరెంట్ మేడం మీరు అంకుల్ చెప్పేసిర్రు హీ విల్ థింక్ దట్ హీ వాజ్ ఎ బిగ్ పర్సన్ అండ్ మ్యారీడ్ పర్సన్ కారమంది బావునారా బాగున్నా జబర్దస్త్ ఉన్నా సేమ్ ఎనర్జెటిక్ లైక్ యు ఇవాల్ మీ టాపిక్ మీ హాబీస్ ఏంటి నా హాబీస్ క్రికెట్ ఆడడం బాస్కెట్ బాల్ ఆడడం స్విమ్మింగ్ చేయడం బైక్ రైడింగ్ కార్ రైడింగ్ స్పోర్ట్స్ కార్ రైడింగ్ ఫుల్ ఎంజాయ్ టోటల్లీ అంకుల్ కెన్ యు సింగ్ సాంగ్ ఐ కెన్ నాట్ సింగ్ ఎ సాంగ్ ఐ కెన్ డాన్స్ ఓన్లీ మై వాయిస్ ఇస్ సో రఫ్ కాక్ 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 లైక్ దిస్ దట్స్ వై దట్ that's why I will talk less do hanuman song if I yeah do no hanuman if I song means so we
సో సీ నీల్ అంకుల్ పాడలేరు కదా నో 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 అంకుల్ నాట్ బ్రదర్ బ్రదర్ ఓకే బ్రో యా బ్రో బ్రో యువర్ వాయిస్ ఇస్ సో స్వీట్ Thank you. I can hear beside voice also. Your mother is saying, I think so. మా తప్పదు చిన్న పిల్లలు కదా మా బాయ్ మా పేరెంట్స్ పక్కన ఉంటారు లేదండి ఇందాకడి నుంచి మిమ్మల్ని యానిమల్ సౌండ్స్ చేయమని అడుగుతున్నాడు నన్న యానిమల్ సౌండ్స్ చేయాలంట నాది ఒక యానిమల్ లాగా ఉంటుంది నేను భయం పడకుండా కక్కక అది పరేషాన్ ఇస్తారు మనుషులని నేను చెప్దాం అనుకున్నా కానీ చెప్పి ఫోన్ క్యాట్ లాగా సౌండ్ చేయి ఖాన్ భాయ్ రియల్లీ రియల్లీ ఐ హావ్ 5 క్యాట్స్ టుడే ఇస్ 1 ఇయర్ సెలబ్రేషన్ 1 ఇయర్ సెలబ్రేషన్ ఆఫ్ మై క్యాట్స్ ఆల్ విల్ సెలబ్రేట్ బర్త్డే విషెస్ బట్ ఐ విల్ సెలబ్రేట్ క్యాట్ సెలబ్రేషన్ టుడే ఇస్ మై క్యాట్ సెలబ్రేషన్ డే వెరీ గుడ్ ఖాన్ భాయ్ దే యు ఆర్ హావింగ్ ఎ బ్రైట్ ఫ్యూచర్ కెన్ యు సింగ్ ఎ సాంగ్ ఫ్రమ్ మీ ఎనీ స్మాల్ సాంగ్ You want to do rhymes? Anything. Rhymes also, it's okay. Rhymes chep neet. Winter le, Khan by winter. Tell a rhyme. No chep pali. It's your turn. Itsy bitsy spider went up the water spout. Down came the rain and washed the spider out. Out came the sun and dried up all the rain. And the itsy bitsy spider went up the spout again. Very good, Neil. Thank you so much. Wow, great. So, Khan bhai, you are the next president of... Yeah, you are the next president of USA. Oi. Okay, I will be there. అంటే మంచిగా మాట్లాడుతుండు కదా ఇంగ్లీష్ అంటే ఇంగ్లీష్ మాట్లాడుతుండు మంచి ఫ్యూచర్ ఉండు మేమైతే ఇండియాలో పుట్టిన నేను ఫారిన్ లా నెక్స్ట్ ఈయననే కావాలని కోరుకుంటున్నా మేడం సరే అలాగే ఫ్యూచర్ కదా ఓకే థ్యాంక్ యూ ఓకే బాయ్ సో నీల్ చూసా కదా మనకి ఎంత మంది ఫ్రెండ్స్ వచ్చి ఎంత చక్కగా పాటలు పాడుతున్నారు మాట్లాడుతున్నారు మరి ఇంకేమైనా నువ్వు మరి సంగీతం నేర్చుకుంటున్నావు కదా ఇంకేమైనా పాడతావా నా కోసం పాడతావా ఏమైనా Auntie, you sing a song. Me? Yeah, for me. No, bhayapadtavu. Now. No, you will not. Sari, ye paatu paadali. Telugu paatu paadana, naku English paatalu raavu. Okay. Sari, nenu koncham paadta, sarena? నీ నవ్వు చెప్పింది నాతో నీ నవ్వరో ఏమిటో నీ నీడ చూపింది నాలో ఇన్నాళ్ళలో ఏమిటో ఓ లాలా ఓ లాలా నీనవ్వు చెప్పింది నాతో నేనెవ్వరో ఏమిటో నీ నీడ చూపింది నాలో ఇన్నాళ్ళలోటేమిటో ఓకే నీ మనకి ఇంకా ఫ్రెండ్స్ వచ్చేసారు వాళ్ళతో మాట్లాడిద్దామా వావ్ ఆంటీ సో నైస్ థ్యాంక్స్ ఫర్ సింగింగ్ థ్యాంక్ యూ యూర్ మోస్ట్ వెల్కమ్ అన్న మాకు ఇంకా ఇద్దరు ఫ్రెండ్స్ వచ్చేసారు వాళ్ళతో మాట్లాడుద్దాం ఓకేనా ఓకే వెంకటరెడ్డి గారు నమస్తే అండి బాగున్నారా నమస్తే అమ్మ సౌజన్య చాలా బాగున్నాం మరి నీలి కార్తికేయనా బాబా మరి చాలా సంతోషంగా ఉందమ్మా నీలి కార్తికేయ చాలా అభినందిస్తున్నాను నిన్ను నీ మాటలు విని చాలా ముగ్ధుడిని అవుతున్నా నమస్కారం అండి బాగున్నారా చాలా బాగున్నానమ్మా నిజంగా నాకు 45 ఏళ్ళు మా మాస్టర్ చెప్పారు వెంకటరెడ్డి భవిష్యత్తులో నీ మనవలు ముని మనవలు ఇంగ్లీష్ లో మాట్లాడితే నువ్వు మరి వాళ్ళ దగ్గర తలదించుకోవాల్సి ఉంటుంది ఇంగ్లీష్ నేర్చుకోరా బాబు ఇంగ్లీష్ మాట్లాడతావు నేర్చుకుని ఎవరు ఆయన నేర్చుకో నేను గుర్తొస్తాను నీకు నా మాట గుర్తుంచుకో మరి నువ్వు నేర్చుకోకపోతే గుర్తొస్తాను అనేసి ఆయన చెప్పారు
మరి గుర్తొస్తుందా నిజంగా ఇంగ్లీష్ లో నీతో మాట్లాడదాన నా వల్ల కాదు పర్వాలేదు నేను చెప్తానులేండి బాబుకి నీ తాతగారు చక్కగా నిన్ను అప్రిషియేట్ చేస్తున్నారు చాలా బాగా మాట్లాడుతున్నావు వెరీ గుడ్ జాబ్ అనేసి అలాగే అమ్మ మరి నిజంగా నీ గురించి ఏం పాట పాడాలని 15 నిమిషాలు నేను పాట నెత్తుకున్నాను నెత్తుకుంటే నాకు నిజంగా ఏ పాట కనపడలేదు భగవద్గీతంలో శ్లోకం చదువుదాం అంటే మరి ఎలాగుంటది ఏంటో అనుమానించాను నాకేం జరిగిందంటే అడగమ్మ మాట్లాడమ్మ మిగిలిన ఎవరైనా ఉంటే మాట్లాడమ్మ మనకు ఒక్క ఆత్మీయులు వచ్చారు వాళ్ళతో ఒకసారి మాట్లాడదాం హాయ్ అండి ఎవరండి మొబైల్ ఆత్మీయులు హలో మా సౌరంగ బంగారు తండ్రికి తర్వాత నీల్ కార్తికేయ బంగారు తండ్రికి బుజ్జి బుజ్జి బంగారు తండ్రికి ఆశీర్వాదాలు ఎందుకంటే సౌరంజ గారు మీరు కూడా నాకంటే చిన్నవారు కాబట్టి ఉభయలకు ఆశీర్వాదాలు నల్లమెల్లి వెంకటరెడ్డి గారు నమస్తే చెప్తున్నాడు చెప్పండి త్రిమూర్తులు గారు మీరు ఏమైనా పాట పాడతాడా చిన్నారి కోసము చాలా బాగుందమ్మా చక్కగా ఎంతో చక్కగా పాడుతున్నాడు బుజ్జోడు ఆశీర్వాదం ఇది అశ్విని గారు మన అశ్విని గారు బాబా అని అన్నారు కదా అవును మన ఆర్జే అశ్విని గారు వాళ్ళ అబ్బాయి అదేంటి గుర్తుకొస్తానే షో చేస్తారు అశ్విని గారు కదమ్మా అవునవును ఆవిడే ఆవిడే నాకు అశ్విని గారే బంగారు తల్లి అంటే బంగారు తల్లికి పుట్టే బంగారు తండ్రి మరి అందుకని బంగారు తండ్రిని తీసుకొచ్చేసా మీరు కాదండి అలాగే అమ్మా తాత అన్న ఏమన్నా పర్వాలేదు కాదు నేను చెప్పబడేది ఏంటంటే మీ అమ్మగారే నాకు బంగారు తల్లి అయితే ఆ బంగారు తల్లికి పుట్టినటువంటి బంగారు తండ్రి కాబట్టి నువ్వు బంగారు తండ్రి కాదు బుజ్జి బంగారు తండ్రివి మా రశ్వంత్ బాబు ఎంతో మా అక్కడ మనవడు నాకు మనవడు కాబట్టి రశ్వంత్ బాబు ఎంతో నువ్వు కూడా నీ ముద్దు ముద్దు మాటలతో అలాగే ఉన్నావు నాయన నీకు ఆశీర్వాదాలు అభినందనలు తెలియపరుస్తున్నాను నువ్వు పాడుతున్న పాటలు మాట్లాడుతున్న మాటలు విన్నాను ధన్యవాదాలమ్మా ఈ సందర్భంగా బాబు కోసం నేను ఒక 2 లైన్లు పాట పాడదాం అనుకుంటున్నాను 2 లైన్లు పాడేసాను మనకి వెంకటరెడ్డి గారు కూడా ఉన్నారు వాళ్ళతో కూడా మాట్లాడదాం ఓకేనా అమాయకురాలు ఈ సినిమాలో ఘంటసాల పీసెస్ లో పాడిన పాట గీతజన్ డాక్టర్ దాశరథి సంగీతం ఎస్ రాజేశ్వరరావు పువ్వులు చిన్నారి పాప నవ్వులు మా కంటి వెలుగు మా ఇంటి వెలుగు బంగారు జ్యోతుల దీవెనలు సన్నజాజి పువ్వులు చందమామ కాంతులు నీలిబాబు నవ్వులు నీలిబాబు నవ్వులు నీలిబాబు మాటలు సౌజన్య బంగారు తల్లి చేస్తున్న షోలు ధన్యవాదాలు థ్యాంక్ యూ త్రిమూర్తులు గారు ధన్యవాదాలు బంగారు తండ్రి ఆశీర్వాదాలు అభినందనలు ఉంటాను శుభరాత్రి ఓకేనండి ఓకే థ్యాంక్ యూ సో వెంకటరెడ్డి గారు ఇంక మీరు భగవద్గీత శ్లోకం అన్నారు కదా చెప్పేసేయండి మీరు అలాగేనమ్మా మా మా నీలి కార్తికేయకి సంస్కృతం ఏంటి హిందీ ఏంటి మొత్తం భాషలన్నీ నేర్పి ప్రపంచ ప్రఖ్యాతి గాంచేలాగా చేస్తారని అశ్వి గారికి వారి తల్లిదండ్రులు ఇరువుకి కూడా నేను తెలియపరచుకుంటున్నాను మరి చాలా సంతోషం ఉందమ్మా అశ్విని గారు చాలా సంతోషం మా మా సౌజన్య గారు నిన్న సర్ప్రైజ్ అన్నారు ఇదేనేమో అయితే సర్ప్రైజ్ మరి ఇదే సర్ప్రైజ్ ఎందుకన్నా సర్ప్రైజ్ ఎవ్రీ వీక్ సర్ప్రైజ్ అదే అవునమ్మ నిజంగా మొదట 5 నిమిషాలు నేను వెళ్ళలేదు అందుకనే కొంచెం వివరాలు ఎక్కువగా అడిగాను నేను బాబు గురించి చిన్న పక్క అలాగేనమ్మా భార్దాయ ప్రతిబోధితో భగవత నారాయణే మహాభారతం అద్వైతామృత వర్షిణి భగవతి మహాసధ్యాయని అంబాత్వత మనుసందాదామి భగవద్గీతే
భగవద్వేషిణం భగవద్గీత మహాభారతం యొక్క సమగ్ర సారాంశము. భక్తుడైన అర్జునుడు కొనొచ్చిన ఉపదేశమే గీతా సారాంశం. భారత యుద్ధం జరగరాదని సర్వ విధముల భగవానుడు ప్రయత్నించను, కానీ మహానుభావుని ప్రయత్నములన్నీ వ్యర్థములయ్యను. అటు పిమ్మట శ్రీకృష్ణుడు ప్రార్థనకు సారథి అయి నిలిచాను. త్వరగా పెద్ద చదివినమ్మ, మరి బాబు ఇలాంటి వాటి మీద ఆసక్తి బాగా పెరుగుద్దని. నారాయణ, థ్యాంక్ యూ సో మచ్ తాపు గారు, స్టే సేఫ్. చాలా చాలా అభివృద్ధి చెందాలమ్మ, నువ్వు హృదయపూర్వకంగా నిన్ను ఆశీర్వదిస్తూ, నువ్వు అభివృద్ధి చెందటంలో అనుమానం ఏమీ లేదు, మరి చాలా చాలా ఆశీర్వదిస్తూ మీ అమ్మగారికి నాన్నగారికి అభినందనలు, మా సౌజన్య గారికి కూడా అభినందనలు తెలియపరుస్తూ మరి సెలవు తీసుకుంటానమ్మా. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్ అండి. సోని, అలాగే హౌ ఆర్ యు ఎంజాయింగ్ ద షో? ధన్యవాదాలు. ఐ లవ్ ద షో. యూఆర్ లవింగ్ ఇట్? వెరీ వెరీ గుడ్, వెరీ గుడ్. సో చూసా కదా మనకి ఇలాగ 1 అవర్ ఇలాగ అయిపోయింది మనకి. ఓకే ఓకే, సో నౌ వి హావ్ టు సైన్ ఆఫ్. ఓకేనా? థ్యాంక్ యూ ఆర్జే సౌజీ అండ్ తెలుగు నారి రేడియో ఫర్ దిస్ ఆపర్చునిటీ. సైన్ ఆఫ్ మీను మీ ఆర్జే నీల్, లవ్ యూ. ఓ చూసారు కదా మనకి నీల్ కూడా సైన్ ఆఫ్ చెప్పేశాడు. సో మనకి ఇలాగే వీలైనంత వరకు వారానికి ఒకసారి కానీ లేకపోతే నెలకి 2 సార్లు కానీ చిన్న చిన్న ఆర్లతోని గెస్ట్ రాజాగా చేయడానికి ప్రయత్నిస్తాను. వింటున్నారండి తెలుగు అన్న రేడి, ఇది ప్రవాసం గుండె చెప్పు, సైనింగ్ ఆఫ్ యువర్ ఫేవరెట్ ఆర్జే సౌజీ. బాయ్.